แล้วไปน้อ เอาหาเม็ดมาใส่อยู่ แล้วไปน้อ แม่ว่าสิใส่เขา แล้วไป แล้วได้ไป รอกันลูก ได้ยินบ่น้อเสียงท้องฮ้องนี่ ได้ยินบ่น้อ รอกันลูก แล้วไปน้อ บ่ บ่ แล้วไปน้อ ยายน้อ ยาว แล้วทอ แล้วทอ บ่ไหวแล้วเด้ บ่ไหวแล้วเด้ยาย บ่ไหวแล้ว บ่ไหวแล้วยาย น้ำย่อยอยู่คอแล้วยาย บ่ไหวแล้ว ข้อยบ่ไหวแล้วยาย บ่ไหวแล้ว บ่ไหวแล้ว คันบ่ได้กินตอนนี้สิตายให้ได้เลยยาย สิตายแล้ว มื้อเช้าได้กินอาหารเม็ด กินไปเม็ดเดียวสิฮากเซากินยาย ได้บ่น้อ แล้วไปน้อ แล้วไปน้อยายน้อ ยังมาผสมอาหารเม็ดให้อีกอยู่ แล้วไปน้อ ได้กินง่ายบ่น้อกูน้อ โอ้ย ทำกะออก หิวเด้ แฮ่งเห็นข้าวต่อหน้าแฮ่งหิวเด้ แล้วไปน้อ เร็วๆ ฟ้าวเนี่ยยาย ฟ้าว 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 ฟ้าวกว่านี้ ฟ้าวกว่านี้ เปิด เปิดฝาหม้อ เปิดฝาหม้อ เปิดจ้ะแม่ เปิดจ้ะแม่ ยังบ่ทันเด็ดแล้วอีกอยู่ โอ้ย จะแม่นเฮ็ดโดนน้อข้าวนี่น้อ หิว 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 หิวแฮงพี่น้องเอ้ย มื้อเช้าได้กินข้าวหน่อย นี่ละเลียมเอาน้ำถุงนี่ละ เกิดมาเป็นหมาอันเซเลบหมาอันดับหนึ่งของประเทศ กูก็สิกินจังซี่แหละพี่น้อง กินแม่งนั่นเลียๆ ละๆ จังซี่ละ พุ้นนะ โอ้ ยายกะเจ้ากะใส่หลายโพด เห็นว่าน่ะ เห็นว่าข้อยได้กินเนื้อกะให้มันตัวกะจะให้มันหน่อยโพด แล้วมันเห็นพันอาหารเม็ดบ่กินแล้ว โอ้ย พี่น้อง เจ้ากะเบิ่งดูพี่น้องเอ้ย สิให้ข้อยกินอาหารเม็ดแหมพี่น้อง เจ้าเบิ่ง มีแต่อาหารเม็ด ไผสิอยากกิน ข้อยบ่มักกินอาหารเม็ดปานใดเด้ แล้วไปน้อ บัดทีนี้น้อ ตอนแรกกูก็เป็นเซเลบหมา บัดทีนี้กูคุยขยะกินแล้วพี่น้องเอ้ย แล้วไปน้อยายน้อ คันบ่แล้วนี่ เลียเลีย แสบ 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 มาแล้ว มาแล้ว จะแม่นมึงเฮ็ดโตคือยาจกแล้วเจ้า แล้วไปน้อ บุ้ย เฮ็ดมาบักหลาย สุดท้ายคลุกอาหารเม็ดกับข้าว ย่านแต่สารอาหารบ่ครบ ตอนแรกว่าแม่นสิได้กินของแซ่บ มาได้แท้ ได้กินอาหารเม็ดคือเก่า มื้อเช้ากะอาหารเม็ด เบิ่งกูสิเคลียร์ กูสิเคลียร์กินแต่เนื้อละพี่น้อง อาหารเม็ดกูบ่กิน กูสิเคลียร์ถิ่ม เนี่ย มันหย่ำถิ่มได้พี่น้องเอ้ย ทุกคนดูนะครับว่าน้องข้าวเจ้าอ่ะไม่ได้โง่นะฮะ เราเรียกน้องข้าวเจ้าว่าบักปึกบักปึกนะครับ แต่ว่าในขณะที่กินน่ะ น้องจะเอาลิ้นตวัดอาหารเม็ดออกแล้วจะกินแค่เนื้อนะ ทุกคนดูนะ ว่าน้องไม่ได้กินทั้งหมด ไม่ได้บึ๊บบึ๊บบึ๊บเข้าไปนะทุกคน น้องจะพยายามเอาลิ้นดันออกแล้วกินแค่เนื้อเข้าไปนะครับ น้องจะเขี่ยเขี่ยเขี่ยกินนะครับ ในความเป็นข้าวเจ้าหมากวนตีนมันก็ไม่ธรรมดาเหมือนกันนะทุกคน คือด้วยความที่มันกวนตีนอ่ะ คอยดูนะ พอมันกินของมันหมดนะ มันก็จะไปแย่งของตัวอื่นกินนะครับ ทุกคนรอดูนะ นี่ แซ่บแซ่บแซ่บ ถ้าใครกินช้านะ กิ่งบอกก่อนเลยนะว่าข้าวเจ้าจะมาแย่งของทุกคนกินนะ ข้าวสาก สากก็กินเหมือนพี่เจ้าแหละ ตอนแรกสากก็นึกว่าจะได้กินอาหารหรู อาหารอะไร อาหารดีๆ อาหารเนื้อ สุดท้ายยายก็มาผสมอาหารเม็ด สากกินอาหารเม็ดจนเบื่อแล้ว ยายน่ะทำไมทำอย่างนี้ หลอกกันได้ลงคอ สากเห็นถือถุงอาหารเข้ามา สาก โอ้ย วันนี้แหละ ลาภปากแน่ๆ เลย แล้วก็มาผสมเนี่ย สากก็กินเหมือนพี่เจ้าแหละทุกคน สากก็เอาลิ้นเขี่ยออก แล้วสากก็กินแค่เนื้อเหมือนกัน มันทำเหมือนกันเลย สวยก็ได้อยากกินอยู่เด้ แต่ว่าสวยน่ะ ถ้าให้ตัวอื่นมาแย่งแล้วสวยก็สิแง่งใส่เขา สุดท้ายสวยก็บ่ได้กินดอกเขา บัดนี้นี่ นอนเลย สวยน่ะเป็นแบบนี้ตลอดจ้าพี่น้อง ถ้าเบิ่งบักข้าวเจ้ากินแล้ว บักข้าวเจ้าก็มาแย่งของสวย ก็เรานั้นมันคนละชั้น จะทำเท่าไหร่ก็ไม่รักกัน ก็เรานั้นมันคนละชั้น มาดิพ่อ มาดิพ่อ กินเหมือนพ่อเลยครับ เชื้อไม่ทิ้งแถวแล้ว เจอข้าวเจ้าหมากวนตีนมา มาข้าวเจ้าเจอข้าวเหนียวหมากวนตีนกว่าเข้าไป เม็ดอาหารเม็ดเหรอ ไม่กิน เขี่ยทิ้ง รอ รอพ่อมาแย่งกินแล้วก็จะใส่เดี่ยว อยากมีเรื่อง ช่วงนี้ร่างกายต้องการยาแดง หาหมอว่าทำไงข้าวเจ้า เอ้ย ข้าวเหนียวค่ะ เบิดละ เบิดละ